여러분 안녕하세요. 취미는 다육입니다. 오늘도 이렇게 무성한 고사리 숲을 쭉 지나가 보겠습니다. 요즘에는요 이렇게 꽃대가 무지무지 막지하게 이렇게 올라와 있어 가지고요 여기 키핑장 오면은 제가 아주 즐겁답니다. 제가요 오늘은 특별한 식물을 하나 소개시켜 드리려고 해요. 여기 보이는 바로 이 식물, 이 꽃 굉장히 예쁘고 특이하지요. 그리고 색깔이 이렇게 파란색이에요. 파란색도 그냥 파란색이 아니라 뭐랄까요, 고급진 파란색, 깊은 파란색, 이런 거를 보고 딥 블루색이라고나 할까요? 이렇게 예쁜 꽃들 한번 자세히 눈호강해 보세요. 아침부터. 자, 저의 특별 선물입니다. 자, 이 꽃이요 흔히들 보셨나요? 저는 길가에서도 보고 꽃집에서도 보고 여기 다육 키핑장에서도 많이 봤어요. 얘 이름은 무스카리지요. 무스카리라고 하는 식물이에요. 원래는 한 4월쯤에 꽃을 피는데 여기는 키핑장이라서 따뜻하고 그래가지고 이렇게 일찍 꽃을 피운답니다. 예, 근데요 신기하게 이렇게 예쁜 꽃이 꽃마다 꽃말이 있잖아요. 근데 이 꽃말을 알고 제가 깜짝 놀랐어요. 뭐냐면 이 꽃말의 뜻이 실망, 실의래요. 실망? 왜 실망이라고 꽃말이 이렇게 돼 있을까요? 이렇게 꽃이 져서 실망인가요? 이런 데는 또 씨가 이렇게 씨가 맺히거든요. 요 씨로 이렇게 번식을 하기도 하고, 씨로 번식하는 거는 되긴 하지만 또 워낙에 시간이 오래 걸리니까 이렇게 나오면요 포기를 나눠요. 그래서 포기 나누기로 번식을 주로 하거든요. 이런 애들은. 그리고요 저는 이렇게 파란색만 있는 줄 알았어요, 무스카리가. 근데 이렇게 하얀색도 있더라고요. 요 하얀색도 엄청 예쁘지요. 이렇게 하얀색. 와, 이렇게 하얀색 무스카리도 있답니다. 오늘은 제가 여러분께 특별 서비스로 귀한 식물을 보여드리고 있어요. 무스카리라고 하는 식물인데요. 이 아이는 알뿌리 식물이에요. 여기 보면은 이렇게 계란 모양의 알뿌리가 있지요. 이렇게 알뿌리 모양의 구근에서, 알뿌리 모양 이런 구근에서요 아주 작은 잎이 3-4개가 나와요. 그러면서 요 작은 잎이 이렇게 커가는 겁니다. 이렇게 커가면 그 사이에 가운데에서 이렇게 줄기가 나오면서 이렇게 예쁜 꽃을 피우는 거예요. 그래서 얘는 꽃도 예쁘게 피고 또 꽃이 피고 나서도 한참 가요. 수명도 길어서 사람들이 정원이나 또 이렇게 실내에서 꽃을 기르는 사람들이 요즘에 많이 찾는 아주 핫한 그런 식물이랍니다. 이렇게 모아서 이렇게 합식을 하면 굉장히 풍성하고 예쁜 그런 예쁘고 그런 굉장히 풍성하고 예쁜 그런 식물이 되겠지요. 정말 저도 정말 이렇게 예쁜 식물 정말 저도 굉장히 좋아한답니다. 특히 저는요 이렇게 알뿌리 식물을 특히 신기해하고 좋아해요. 그래서 제가 알뿌리 식물을 지금 또 다른 것도 좀 몇 개 키우고 있는데
다음에 또 제가 키우고 있는 알뿌리 식물 소개해 드릴게요. 자, 오늘은 이렇게 너무 예쁘고 귀여운 꽃 무스카리라고 하는 아이 소개시켜 드렸습니다. 너무 귀엽고 예쁘죠? 아, 완전 종 모양이에요. 종 그쵸? 그러면 오늘은 이만 마칠게요. 안녕히 계세요.